Hi friends, welcome to Free Jobs and Career ఛానల్. ఫ్రెండ్స్, ఏపీపీఎస్సి ఆంధ్రప్రదేశ్ పబ్లిక్ సర్వీస్ కమిషన్ యొక్క లేటెస్ట్ నోటిఫికేషన్ రిలీజ్ అయింది ఈ నెల 21వ తేదీ. దీంట్లో ఇన్స్పెక్టర్ ఆఫ్ బాయిలర్స్ ఇన్ ఏపీ బాయిలర్ సర్వీస్ ఈ జాబ్ ఉంది. దీని గురించి చెప్పబోయే ముందు మీరు నా ఛానల్ని ఫస్ట్ టైం విజిట్ చేస్తుంటే ప్లీజ్ నా ఛానల్ని సబ్స్క్రైబ్ చేయండి, బెల్ బటన్ని ప్రెస్ చేయడం మర్చిపోవద్దు. దీని ద్వారా మీకు నేను అప్డేట్ చేసే డే టు డే లేటెస్ట్ జాబ్ నోటిఫికేషన్ మీకు అందుతాయి. ఫ్రెండ్స్, దీంట్లో ఏంటంటే ఆన్లైన్ అప్లికేషన్ ఇన్వైట్ చేస్తున్నారు. ఏపీపీఎస్సీలో మీరు రిజిస్టర్ చేసుకోవాల్సి వస్తుంది. అది 4వ తేదీ అనమాట. జనవరి 4కి అప్లికేషన్ అనేది ఓపెన్ అయిపోతుంది. దాని ద్వారా మీరు అప్లై చేసుకోవాలి. మీకు లాస్ట్ డేట్ వచ్చి 25th జనవరి 2019. మీ పేమెంట్ వచ్చి 24th జనవరికి మిడ్ నైట్ 11:59కి క్లోజ్ అయిపోతుంది. దానికంటే ముందు మీరు పేమెంట్ చేసేయాలి. పేమెంట్ వచ్చి 250 రూపీస్ వచ్చి ఫీజు ఉంటుంది. అప్లికేషన్ ఫీజ్, ఎగ్జామ్ ఫీజ్ 120 రూపీస్ ఉంటుంది. అది ఓసీ జనరల్ కేటగిరీ వాళ్ళకు ఉంటుంది. నెక్స్ట్ ఎస్సీ ఎస్టీ ఓబీసీ అండ్ ఎక్స్ సర్వీస్ మెన్ వీళ్ళందరికీ ఫీజ్ ఎగ్జామ్షన్ ఉంటుంది. అదే కాకుండా ఎవరైతే అన్ఎంప్లాయిడ్ ఉన్నారో వాళ్ళకి ఉంటుంది ఫీ. దీంట్లో మీ ఎగ్జామ్ వచ్చి కంప్యూటర్ ఆన్లైన్ ఎగ్జామ్ ఉంటుంది. అది ఏప్రిల్ మంత్లో ఉంటుంది. 25th ఏప్రిల్ 2019 ఉంటుంది అనమాట. ఎడ్యుకేషన్ క్వాలిఫికేషన్ చూసుకుంటే మీకు డిగ్రీ ఇన్ మెకానికల్ ఆర్ ప్రొడక్షన్ పవర్ ప్లాంట్ ఆర్ మెటలర్జికల్ ఇంజనీరింగ్ ఉండాలి. అదే కాకుండా 2 years ఎక్స్పీరియన్స్ ఉండాలి. బాయిలర్ డిజైన్, కన్స్ట్రక్షన్, ఎరెక్షన్, ఆపరేషన్, టెస్టింగ్, రిపేర్, మెయింటెనెన్స్ లేదా ఇన్స్పెక్షన్ ఆఫ్ బాయిలర్స్లో ఇలాంటి ఫీల్డ్లో మీకు 2 years ఎక్స్పీరియన్స్ ఉండాలన్నమాట. అదేవిధంగా ఏజ్ చూసుకుంటే 1st July 2018కి మీ ఏజ్ మినిమం 18 years ఉండాలి. మ్యాక్సిమం 42 years ఉండాలన్నమాట. అంటే మీ డేట్ ఆఫ్ బర్త్ వచ్చి 2nd July 1976 నుంచి 1st July 2000 లోపు ఈ మధ్యలో ఉండాలి. ఆ 2 డేట్స్ ఉన్నా పర్వాలేదు. నెక్స్ట్ ఏజ్ రిలాక్సేషన్ చూసుకుంటే ఎస్సీ ఎస్టీ బీసీకి వచ్చి 5 years, ఇంకా ఎక్స్ సర్వీస్ మెన్కి ఎంత సర్వీస్ ఉంటుందో దాని తర్వాత 3 years. ఇలాగ గవర్నమెంట్ యాక్చువల్లీ ఏదైతే ఇప్పుడు ఏజ్ రిలాక్సేషన్ ఇస్తుందో ఈ జాబ్ కూడా సేమ్ అవే వర్తిస్తాయి. దాని తర్వాత ఆన్లైన్లో అప్లై చేయండి. ఫస్ట్ టైం మీరు ఏపీపీఎస్సీ వెబ్సైట్లో రిజిస్టర్ చేసుకోవాల్సి వస్తుంది. దాని తర్వాత ఈ జాబ్ నోటిఫికేషన్కి వెళ్ళి అక్కడ నుంచి మీరు ఓపెన్ చేసి రిజిస్టర్ చేసుకోవాల్సి వస్తుంది. అది 4వ తేదీకి జనవరి. సో గైస్, మోడ్ ఆఫ్ పేమెంట్ వచ్చి మీ ఎగ్జామ్ ఫీ ఎలా పే చేయాలంటే క్రెడిట్ కార్డ్ కానీ, డెబిట్ కార్డ్ కానీ లేదా ఇంటర్నెట్ బ్యాంకింగ్ ద్వారా మీరు పే చేసుకోవచ్చు. మినిమం క్వాలిఫైయింగ్ మార్క్స్ వచ్చి 40% ఓసీస్కి, 35% బీసీస్కి, 30% ఎస్సీ ఎస్టీ అండ్ ఫిజికలీ హ్యాండిక్యాప్డ్స్కి ఉంటాయన్నమాట. వేకెన్సీస్ చూసుకుంటే ఓసీకి జెంట్స్కి వచ్చి ఒక వేకెన్సీ ఉంది. ఉమెన్కి అయితే ఒకటి. టోటల్ 2 వేకెన్సీస్ ఉన్నాయి. బీసీఏకి అయితే ఒక వేకెన్సీ. టోటల్ 3 వేకెన్సీస్ ఉన్నాయి. ఎగ్జామ్ చూసుకుంటే ఏమేమి ఉంటుందో 2 పేపర్స్ ఉంటాయి. దాంట్లో జనరల్ స్టడీస్ అండ్ మెంటల్ అబిలిటీ డిగ్రీ స్టాండర్డ్ ఉంటుంది. 150 క్వశ్చన్స్, 150 మినిట్స్కి ఉంటుంది. మ్యాక్సిమం 150 మార్క్స్. తర్వాత మెకానిక్ పేపర్ 2 వచ్చి మెకానికల్ ఇంజనీరింగ్ డిగ్రీ స్టాండర్డ్లో ఉంటుంది. దీంట్లో కూడా నెంబర్ ఆఫ్ క్వశ్చన్స్ 150 ఉంటాయి. డ్యూరేషన్ 150. టోటల్ 300 మార్క్స్కి. 2 ఎగ్జామ్స్ కలిపి టోటల్ 450 మార్క్స్కి ఉంటుంది. నెగిటివ్ మార్కింగ్ ఉంటుంది 1/3 ప్రతి రాంగ్ ఆన్సర్కి. తర్వాత సిలబస్ కూడా ఇచ్చాడు. జనరల్ స్టడీస్ అండ్ మెంటల్ అబిలిటీలో ఏమేమి సిలబస్లో ఉంటుంది, మెకానికల్ ఇంజనీరింగ్కి ఏమున్నాయి మొత్తం ఇక్కడ ఇచ్చారు. దీన్ని మొత్తం డీటెయిల్స్ మీకు కింద నేను డిస్క్రిప్షన్లో లింక్ ఇస్తాను. దాని ద్వారా మీరు అది చదివి దాని ద్వారా మొత్తం చదివి మీరు అప్లై చేయండి. ఎవరైతే క్వాలిఫైడో, ఎవరైతే అప్లై చేయాలనుకుంటున్నారో వాళ్ళు అప్లై చేసుకోండి. నా ఛానల్ని సబ్స్క్రైబ్ చేయండి. ఇలాంటి ఎన్నెన్నో వీడియోస్ నేను డైలీ మీ వద్దకి తీసుకొని వస్తాను, కొత్త కొత్త జాబ్ నోటిఫికేషన్స్. సో గైస్, థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్. హ్యావ్ ఎ నైస్ డే.